హే గాయ్స్, వెల్కమ్ టు మై ఛానల్ అమెరికాలో చిత్తూరు అమ్మాయి. ఎవరైనా కనుక నా వీడియోస్ని ఫస్ట్ టైం చూస్తున్నట్లయితే నా పేరు సునీత. ఒకసారి మన ఛానల్ని విజిట్ చేయండి. అందులో 400+ వీడియోస్ ఉన్నాయి. మీకు కనుక నా వీడియోస్ నచ్చినట్లయితే తప్పకుండా లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. అండ్ ఫస్ట్ టైం చూస్తున్నట్లయితే మాత్రం తప్పకుండా ఫస్ట్ ఆఫ్ ఆల్ సబ్స్క్రైబ్ చేసేసుకోండి. అదేవిధంగా పక్కనే ఉన్నటువంటి బెల్ ఐకాన్ని హిట్ చేయండి. సో దట్ ఫ్యూచర్లో బ్యూటిఫుల్ అమెరికాకి సంబంధించిన వీడియోస్ని మీరు మిస్ అవ్వకుండా ఉంటారు. ప్రెజెంట్లీ ఈ వీడియోలో అయితే మీరు ఫాల్ కలర్స్ని చూస్తున్నారు. యాక్చువల్లీ ఈ ఫాల్ కలర్స్లో అయితే నాకు పిక్స్ తీసుకోవాలని చిన్నప్పటి నుంచి చాలా ఇష్టం అనమాట. కేప్టౌన్లో ఆల్మోస్ట్ 9 years అయితే ఉన్నాను. అక్కడ ఓన్లీ 2 times అనమాట నేనైతే పిక్స్ దిగాను. ఆన్ ద వే నేను ట్రావెల్ చేస్తూ ఉన్నప్పుడు రోడ్లో అయితే కనపడి మరీ దిగి మరీ పిక్స్ తీసుకున్నాను. ఇంకా యూఎస్కి అయితే మూవ్ అయిపోయాం కాబట్టి యూఎస్లో అయితే ఫాల్ కలర్స్ చాలా బాగుంటుంది అని చెప్పి నేను చూసేదాన్ని వీడియోస్ అయితే, అండ్ ఫ్రెండ్స్ దగ్గర కూడా విన్నాను. ఎనీవేస్ ఇక్కడ ఉన్నాం కాబట్టి ఈసారి అయితే ఎక్సైటెడ్ అనమాట పిక్స్ అయితే తీసుకోవాలి అని చెప్పి. బట్ ఈసారి తక్కువ ఉంది అని చెప్పి విన్నాను అనమాట. ఇంకా రోడ్లో వెళ్తున్నప్పుడు చేంజెస్ అయితే కొంచెం అయితే నాకు కనపడింది. ఎనీవేస్ వన్ ఆఫ్ ద సండే అయితే పిక్స్ తీసుకోవాలి అని చెప్పి అనుకున్నాను. నన్ను ఫాలో అవుతున్న వాళ్ళకైతే తెలుసు నేను క్యాన్సర్స్లో ఉన్నాను అని చెప్పి. సో అది కూడా నేను ఓవర్లాండ్ పార్క్లో ఉన్నాను. ఓవర్లాండ్ పార్క్ నుంచి జస్ట్ ఒక 2 to 3 kilometers డిస్టెన్స్లో నేనైతే ఈ పిక్స్ తీసుకోవడానికి వెళ్ళాను. సో ఆన్ ద వే వెళ్తూ ఉన్నప్పుడు ఎక్కడైతే కలర్ఫుల్గా అనిపిస్తుందో అక్కడ దిగి మరి పిక్స్ తీసుకున్నాను. చిన్న చిన్న వీడియో క్లిప్స్ అయితే తీసుకున్నాను, మీ అందరికి షేర్ చేద్దాము అని చెప్పి. ఫుల్ సాటిస్ఫాక్షన్ అయితే దొరకలేదనమాట. సో ఉన్న ప్లేసెస్లో ఉన్నటువంటి ఫాల్ కలర్స్లో అయితే పిక్స్ అయితే తీసుకున్నాను. బట్ నేను విన్నది ఏంటంటే ఫ్రెండ్స్ చెప్పారు ఆర్కాన్సాస్ అని అండ్ వన్ ఆఫ్ ద స్టేట్ అనమాట, అందులో అయితే ఫాల్ కలర్స్ చాలా బాగుంటుంది అని చెప్పి విన్నాను. మేబీ వెళ్ళాలంటే మాత్రం డెఫినెట్గా నేను ట్రై చేస్తాను వీడియో తీయడానికి. ఐఎమ్ ష్యూర్ ఎవరైతే కనుక నేచర్ లవర్స్ అయి ఉంటారో వాళ్ళకైతే మాత్రం ఈ వీడియో డెఫినెట్గా నచ్చుతుంది. అన్ఫార్చునేట్లీ నేనైతే ఎలా తీసుకోవాలి అనుకున్నానో అలా అయితే మాత్రం పిక్స్ అయితే తీసుకోలేదు. ఇంకా అలాంటి పిక్స్ తీసుకోవాలంటే మాత్రం డెఫినెట్లీ లాంగ్ డ్రైవ్ అయితే వెళ్ళాలి అండ్ ఫాల్ కలర్స్ అయితే మాత్రం డెఫినెట్లీ ఉండాలి. ఎనీవేస్ నేను వెళ్ళినటువంటి ప్లేస్లో ఉన్నటువంటి ఫాల్ కలర్స్లో అయితే నేను పిక్స్ అయితే దిగాను అండ్ వీడియో క్లిప్స్ కూడా తీసుకుని అదే యాడ్ చేస్తున్నాను. మీకు నచ్చుతుంది, డెఫినెట్లీ వాచ్ చేయండి. ఇంకా ఇక్కడ నుంచి ఇంటికి వెళ్దాము అని స్టార్ట్ అయ్యాను. బట్ ఎనీవేస్ నవ్విని ఇంకొంచెం దూరం తీసుకెళ్ళి చూద్దాం ఏమైనా రోడ్లో ఉంటే పిక్స్ దిగుదాము అని చెప్పి. సో ఆన్ ద వే రోడ్లో వెళ్తున్నప్పుడు తీసినటువంటి వీడియో క్లిప్స్ అనమాట ఇది. ఇంకా స్ట్రీట్లో వెళ్తున్నప్పుడు ఈ బ్యూటిఫుల్ చెట్లు అయితే కనపడింది. ఇక్కడ పిక్స్ దిగితే బాగుంటుంది అని చెప్పి బ్యాక్ అయితే వచ్చాను. చూసినటువంటి క్లిప్ అయితే వన్ ఆఫ్ ద ట్వింకిల్ ని స్కూల్లో డ్రాప్ చేద్దామని వెళ్ళాను, అప్పుడు తీసినటువంటిది.
ఉన్నటువంటి అపార్ట్మెంట్స్లో వన్ ఆఫ్ ద ఫ్రెండ్ అనమాట మమత అని, తనైతే 127th స్ట్రీట్లో చాలా బాగుంది ఫాల్ కలర్స్ అని చెప్పింది. సో అక్కడికి వెళ్ళి పిక్స్ తీసుకుందాము అని స్టార్ట్ అయ్యాను. అండ్ లాస్ట్ 2-3 డేస్గా ఫుల్ రైన్ ఉన్నింది అనమాట. సండే అయితే మార్నింగ్ స్నోయి కూడా ఉన్నింది మాకు లిటిల్ అయితే. సో ఎనీవేస్ ఇంకా ఫాల్ కలర్స్ అయితే ఫుల్ ఫినిష్ అయిపోతుంది. సడన్లీ లీవ్స్ అన్ని బాగా రాలిపోయింది అనమాట వర్షానికి. డెఫినెట్లీ వెళ్ళాలి అని చెప్పి నవీన్ మరీ అడిగి తీసుకెళ్లాను. అక్కడ ఒక 2 స్పాట్స్ అయితే నాకు బాగా నచ్చింది. అక్కడ క్లిప్స్ అనమాట ఇక్కడ యాడ్ చేస్తున్నాను. ఆల్రెడీ చెప్పాను అవలైతే స్నో డే అని చెప్పి, బట్ నెక్స్ట్ వీక్ వరకు వెయిట్ చేసాము అంటే మాత్రము డెఫినెట్గా ఒక్క లీవ్ కూడా ఉండదు అని చెప్పి ముందుగానే నేను స్టార్ట్ అయ్యాను అనమాట. చాలా అంటే చాలా చలిగా ఉన్నింది, మొత్తం ఫ్రీజ్ అయిందనమాట. హ్యాండ్స్ అయితే బాగా ఫ్రీజ్ అయింది. సో అలా తీసుకొని హ్యాపీగా ఇంటికైతే రిటర్న్ అయిపోయాము. ఐ హోప్ ఈ వీడియో కొంతమందికైనా నచ్చింది అనుకుంటున్నాను. నచ్చినట్లయితే మాత్రం తప్పకుండా లైక్ చేయండి. అండ్ ఈ వీడియో చేయడానికి గల ఒకటే ఒక రీజన్ అనమాట, నాకైతే చాలా పెద్ద మెమరీ. ఎందుకంటే నేను ఇలాంటి ఫాల్ కలర్స్ లో పిక్స్ తీసుకుందాము అని ఎప్పటి నుంచో ఒక విష్ అనమాట. ఇంతటితో ఈ వీడియోని అయితే ఎండ్ చేస్తున్నాను. థ్యాంక్ యూ సో మచ్ గైస్ ఫర్ వాచింగ్ మై వీడియోస్. స్టే ట్యూన్డ్ టు మై ఛానల్. బాయ్.